오늘은 최근에 오신 손님 중에 작년 9월에 만성 비염으로 한약을 10일분 드신 후 몇 년 동안 힘들었던 비염이 6개월 동안 깨끗해져 제가 깜짝 놀랐던 이야기를 해드려 볼게요. 재명님은 며칠 전 제게 와서 저번에 한약을 먹고 비염이 완전 깨끗했는데 3월 중순부터 코가 다시 안 좋아지셨다며 그때 치료를 좀 더 해야 했는데 이제 다시 왔다며 비염 한약을 다시 지어달라 오신 분이세요. 제가 예전 차트를 찾아보며 그때 비염이 오래되셨다 하지 않으셨어요? 그런데 11분 한약을 드시고 코가 다 괜찮아지셨다고요? 그때 비염약은 제대로 쓰지도 않았는데요 라고 여쭈었어요. 왜 그도 그럴 것이 당시 드셨던 약들은 몸 전체를 건강하게 해주는 그런 약초들로만 1차에 써드렸던 상황이었거든요. 다만 현재 콧물이 줄줄 흐른다 하셔서 처방에 냉기를 발산시켜주는 계지와 신이 코 안쪽 점막의 부종을 가라앉혀주는 유근피 정도만 소량 추가한 정도였고요. 하지만 재명님은 그 약을 드시고 거짓말같이 코가 깨끗해지셨대요. 정말 오랫동안 조그만 온도차에도 코가 예민해진 상태에서 손으로 가볍게 만지기만 해도 2~3시간 정도는 정말 정신을 차릴 수 없을 정도로 계속되는 재채기에 코 가려움, 콧물은 줄줄 흘러내리며 코 점막과 코 주변은 늘 헐어 만지는 게 겁이 날 정도였는데도요. 특히 작년에 저에게 오셨을 때는 최근 2달 동안 너무 심해진 비염이 알러지 약으로도 잘 가라앉질 않아 한약으로 도움을 받을까요? 오셨던 거였고요. 여기까지 들으시면 도대체 재명님은 몸이 얼마나 안 좋아서 1차부터 비염 치료는 안 하고 몸을 건강하게 하는 치료를 했냐 하시겠죠? 사실 재명님은 다른 데는 크게 불편한 데는 없으세요. 소화도 그럭저럭 괜찮으시고요. 다만 가끔 속쓰림과 트름이 좀 있으시고 대변은 자극적이거나 기름진 음식엔 설사를 좀 하세요. 잠은 잘 자는 편인데 일 자체가 바쁘고 집중력을 요하는 직업이라 몸은 늘 피곤한 편이고요. 스트레스는 사는 게 다 그렇죠 하시는데 그게 좀 삶의 버거움과 우울감이 있게 느껴졌네요. 참 재명님 나이는 53세이고 키 172에 몸무게 71kg, 얼굴색은 약간 검고 건조한 편이세요. 고혈압이나 고지혈 같은 만성병은 없으시고요. 다만 비염 외에 특이한 점이 있다면 젊을 때부터 관절이 약했던 거, 또 평소 기관지가 건조하여 마른 기침이 잘 나고 거리며 목을 자주 가다듬는 거, 이 정도세요. 에게 그럼 몸에 특별한 이상도 없는데 비염약을 안 쓰고 몸을 건강하게 하는 약을 썼다는 거야? 라고 반문하신다면 그러게요. 그때는 제가 재명님의 체력을 먼저 올려주면 몸에 활기가 생기며 비염이 조금 좋아질 수 있겠다 생각했던 것 같아요. 왜 겉모습에서 느껴지는 재명님은 삶이 너무 버겁고 힘겨워 보였거든요. 비염은 그 삶의 무게에 더 얹혀진 짐 같아 보였고요. 그리고 무엇보다 제가 만성비염을 고치는 방식이 제일 먼저 오장육부가 각기 제 기능을 다하게 하는 것, 구체적으로는 간, 심, 비, 폐, 신이라는 오장이 각자의 음양 상태를 회복하여 오행의 질서를 회복하는 거거든요. 가령 심장은 양기는 60, 음기는 40으로 플러스 20 정도의 양기를, 신장은 양기는 40, 음기는 60으로 마이너스 20 정도의 음기를 갖도록 하며, 간은 양기가 55, 음기가 45로 플러스 10 정도의 양기로, 폐는 양기가 45, 음기가 55로 마이너스 10 정도의 음기를 갖게 해주어야 하죠. 마지막으로 토인 비위장은 음양의 균형이 50대 50으로 평형을 이루게 해주어야 하고요. 참고로 인체의 양기라 하면 각각의 장부의 힘, 즉 열 에너지 혹은 정기적인 힘을 의미하고, 음기라 하면 그 원료가 되는 물질의, 즉 혈액이나 영양의 진액을 의미해요. 그러니 오장육부에 각각의 음양을 맞춰준다는 의미는 각각의 장부의 힘과 영양액을 우주의 음양을 담고 있는 음식물과 약초들로 보충한다 라는 의미가 들어있죠. 그리고 이렇게 각 장부의 음양을 맞춰주면서 담적이나 어혈이 쌓여 각 장부가 제대로 기능하지 못하는 경우라면 혈액의 질을 올려주면서 그 어혈과 담적을 녹여주는 것이 만성비염을 고쳐주는 두 번째 원리죠. 왜 나무의 잎사귀가 조그만 온도차에도 또 조그만 공기가 안 좋아도 금세 시들시들 누렇게 변해버린 건 바깥 온도나 공기의 문제가 아니라 나무 자체의 생명력이 약하고 면역이 약해서잖아요. 그러니 나무 잎사귀에 약을 치는 것만으로 제대로 된 치료를 할 수 없고, 오직 나무 자체를 건강하게, 가령 뿌리가 약하면 뿌리를 강화하고, 밑둥에 이끼 같은 게 잔뜩 끼어 있으면 그 이끼를 걷어내어 태양 에너지가 뿌리 깊숙이 들어가도록 하며, 햇빛이 너무 강하면 촉촉하게 물도 좀 뿌려주고, 햇빛이 부족하면 따뜻한 난로라도 써요. 그렇게 나무가 살아나고 점차 나뭇잎이 싱싱하게 되어 웬만한 환경에도 끄떡없게 되는 것이 제대로 된 나무 치료이자 만성 비염을 치료하는 진짜 방법이라 생각하기에, 저는 비염 치료를 현재의 힘든 코 증상에 초점을 맞추기보다 각
사람의 현재 오장육부를 건강하게 만드는 처방으로 처음부터 보약 개념의 한약을 지어드리네요. 제명님의 경우도 속쓰림에 평소 기관지가 건조하여 마른 기침과 거리는 증상이 있었으므로 위장과 폐를 촉촉하게 자양해주는 약초들을 위주로 간을 자양해주고 혈액기질을 올려주는 약초들을, 체력과 혈액을 근원적으로 생성하는 신장과 부신의 기능을 올려주는 약초들과 함께 써드렸고요. 참 제명님은 트름이 있고 장이 예민하여 자극적이고 기름진 음식에 쉽게 설사를 한다 하셔서 이를 조절해주는 약초들도 소화를 돕는 약초들과 함께 더해드렸네요. 물론 앞에서 말씀드렸듯 현재 심한 비염 증상을 약간 완화시켜주려 계지와 신이 유금피를 상부로 동하는 열을 약간 식혀주는 약초들과 함께요. 그리고 이런 처방으로 어떻게 11분만 드시고도 몇 년 이상 된 비염이 6달 동안 깨끗해질 수 있었을까 혼자 생각하며 내린 결론은, 첫째, 제명님은 위와 장의 진액이 오랫동안 부족하고 말라 폐가 많이 건조한 상태였다라는 거예요. 동양의학에선 이를 토생금이 제대로 이루어지지 않았다라고 설명하고요. 즉 토에 해당되는 비위장이 금의 기운인 폐를 제대로 자양하지 못하여 폐가 건조해졌다라는 거죠. 그리하여 비위장과 폐를 함께 적셔주고 자양해주는 약초들이 마치 바짝 마른 땅에 단비가 내려 촉촉히 적셔지듯 그렇게 폐와 비위장이 적셔졌던 것 같아요. 그리고 두 번째, 피로에 지친 간을 자양해주고 혈액의 질을 올려주는 약초들과 신장과 부신을 자양하고 하초 기운을 올려주는 약초들이 마치 나무 뿌리를 활성화하면서 뿌리의 양분이 나무 끝까지 도달하게 하여 신속하게 나뭇잎이 되살아나게 도왔던 것 같고요. 여기에 토양에 뿌려진 영양분이 잘 흡수되게 소화력을 올려주는 약초들까지 첨가했으니 한약을 끊어도 이젠 음식을 잘 먹는 것만으로 점점 더 오장육부의 기능이 더욱 좋아져 그렇게 만성 비염이 오랫동안 깨끗해졌던 것 같네요. 그리고 6개월이 지난 지금 몸의 진액이 또다시 많이 소모되어 폐가 건조해지고 결국 코 점막이 다시 마르게 되면서 조그만 찬바람에도 다시 예민해진 비염이 재발되게 되었을 거네요. 그러니 그때 한약으로 치료할 때 11분이 아닌 한 40일 정도 연속해서 약을 드셨으면 좋았을 걸 그랬어요. 그랬다면 장부의 진액이 오랫동안 촉촉해져 이렇게 다시 재발하진 않았을 텐데요. 하지만 제명님은 이번에 다시 생긴 비염은 그때처럼 심하지 않다 하세요. 그러시면서 최근 한 달 동안 일이 너무 많아 피곤이 심해서 그래서 재발된 것 같다 하시고요. 제가 그럼 이번 증상은 어떠세요? 라고 물으니 코 점막 안쪽이 자주 헐고 가끔 피딱지가 나오며 재채기는 가끔 콧물도 조금 나오다 만대요. 오, 그러면 몸의 진액이 완전 말라버린 건 아니네요. 왜 진액이 많이 마른 만큼 외부 자극에 더 민감하게 반응해 재채기와 콧물이 엄청 심해지거든요. 그리고 그렇게 콧물을 많이 흘리니 몸의 진액은 더 많이 빠져나가 폐의 진액이 더 심하게 말라버리는 악순환에 빠지는 거고요. 그러니 제명님의 이번 비염은 금방 고칠 수 있겠는걸요? 물론 이번에도 저번처럼 체력과 혈액, 진액을 보충해주는 약초들러요. 오늘 만성 비염으로 하지만 한약 11분에 코 상태가 6개월 동안 깨끗해져 정말 뿌듯했던 제명님의 이야기 재밌게 들으셨어요? 동양의학에서 오장육부를 건강하게 한다는 건 4계절, 아니 정확히 말하면 5계절의 기운을 가진 약초들로 오장육부에 부족해진 음양을 보충해준다는 걸 의미해요. 왜 기본적으로 우리 인체는 하루하루를 살아가면서 각 장부의 힘과 진액을 사용하며 살고 있으므로 오행의 기운을 가진 음식들과 약초들로 오장육부를 어느 정도 자양해주고 힘을 보충해 주어야 오장육부가 점차 쇠약해지는 걸 막아 오랜 동안 인체를 건강하게 사용하며 살 수 있거든요. 그러니 여러분들도 오장육부에 병이 들어 이런저런 질환들이 오기 전에 장부의 음양을 채워 이를 건강하게 도와주는 약초들로 오랜 동안 건강을 보존해 보시길요. 오늘도 복을 부르는 감사한 하루 보내시고요. 그럼 다음 시간에 다시 만나요.